బిడ్డ ఇంతమంది లోపల బీరయ్య పానం పొంగి ఎవరాడి గల్లు అవ్వా దేవుని పేరు బీరయ్య పేరు నా పేరు పెట్టుకుంటే అవ్వా నీ కొడుకు పేరు మాసిందా నీ కొడుకు బీరయ్య దేవుని గుళ్ళల్లా ఆటగంట వేయండి అవ్వా ఊళ్ళ మీద పడుదలు చేయవేండ నీ కొడుకు రాజ్యాల మీద పడుదలు చేయవేండ నీ కొడుకు బంగారాలెక్కి నా పిల్లవాడుతంటే ఇంకా పిల్లగాడు వాళ్ళంటే కొన్నవారి ఇళ్ళల్లో రాజు బీరయ్య నా పిల్లవాడుతుందంటది అవ్వా నీ కొడుకు పేరు మాదేనాయవ్వా పేరు మాదేనాయవ్వో కొడుకు కొడుకు మందరిండేనాయవ్వా బందరిండేనాయవ్వో వాళ్ళ పిల్లలు ఏడ్చినట్టే ఓ నాదో వాళ్ళ పిల్లలు ఎడిసినట్టే రాదో అవ్వయ్య ఏడ్చినట్టు ఓ నాదా ఆవయ్య ఎడిసినట్టే హోనాదా మన బిడ్డ పైలో మన బిడ్డల పైలో మన కొడుకు పైలో ఉన్నది పిల్లలు తీసి చేతులు పెట్టి నీ పెద్ద బిడ్డని దగ్గర వెళ్తున్నది బిడ్డ నీ తమ్ముడి పైలవే బిడ్డ నీకు ఎన్ని బాధలు వచ్చినా ఎంత గడ్డ వచ్చినా నీ తమ్ముని దాదుకోవే బిడ్డ ఇలా రాజు మీరే చచ్చిపోతే వాళ్ళ కేడతలేదా బిడ్డ మా తమ్ముడు మాకెట్లా కనబడతాడు మా అక్క రజితవ్వా కొంట పువ్వులు కొంట జాగలు అయితే అక్క తవ్వకుంట బాయిలు కడితే బిల్లింగులు అయితే అక్క ఏడాదికి ఒక్కనాడు రాకెట్ల పండుగ వస్తే అక్క నాకు ఇద్దరు తమ్ముళ్ళు ఉన్నారని 2 రాకెట్లు పట్టుకొని మా ఇంటికి వస్తావాకు నా పెద్ద తమ్ముని రాకెట్ కడతానండి నా ఇంటి ముంగడికి వచ్చి తమ్ముడు ఏడు మరదలంటే మీ తమ్ముడు పండుగలు చేయవేండి అని చెప్తుందా బాయికాడు వేయండి అని చెప్తుందా నువ్వు ఇంతకు వచ్చేవారు నా పూట కడితే పూట కడుగుతాని తమ్ముడా వీరయ్య నిన్నెవరే అన్నాను తమ్ముడు నీకు అక్కిల్లానికి రాలేదారు తమ్ముడు నా ఇంటికి వచ్చినా బతుకుదురా తమ్ముడా అని నా పూట ముంగడ కూర్చోని అక్కు నా గడ్డే రాకుడు నా పూట ముంగడ పెట్టి తమ్ముడా వీరయ్య నాకేం పెడతామని అడిగితే అక్క నేను బతుకుండే పడిగా నీకు సీరలు పెడుతున్నా అని అక్కు నా అక్క అక్కో